哦，你想先去宮外走一番，後到昏庸捉樹蛋，如意算盤是打得好，愛𠊎帶你出宮去。 仰般？ 四面彈劾。 駙馬，𠊎來問你，你可知天下有哪五大？ 小小事情誰不知？聽得！天地君親師。 講得好！𠊎父王乃一國之君，我乃一國个公主，自古只有神拜君，敢有君拜神个道理？ 你係君，𠊎係臣，你講愛轉去拜師，然後又不回，君敢做得許願無？ 這，雖然駙馬講得有理，不過𠊎不服。 你不服？想當年，反賊安祿山，奪取大同天下，王孫四處流浪，係吾父親帶領眾位英雄，打敗安祿山，搭救唐明皇，父王登基。安祿山於是兵困范陽，係𠊎帶了七娘娘，鞭打安祿山，天下正得太平。自古道，飲水思源，落葉歸根。若無𠊎郭家父子兵，哪有今日高升官樣个李金吉？ 駙馬不必講恁多，金吉有聽來當做無？江山易移性難改，𠊎話講愛奈我何？金枝玉葉來受教養，宮中摎𠊎來賣痴狂，惹得博愛來心無喜。教訓那金馬姬啊，太不王。 麼个？你想愛代父王教訓𠊎？𠊎摎你講，父王無係，連罵𠊎就毋盼得。𠊎這片係金，這片係銀，當昂係鑽石。有本事你就打！ 打！ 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 打！當你毋敢打！ 不能打！哎呀！不教訓佢意難平啊！又驚連累全家人啊！好男不摎啊！女人鬥啊！罷了！父不待，娘降庭啊！哼！ 駙馬！ 放肆！ 駙馬！ 放肆！放肆！ 哎呀！ 真是無藥可醫啊！ 駙馬！駙馬！真是可惡啊！一夜無情，百日恨嘛，駙馬心肝又難忍，欺負金姬罪一等啊，母后降狀奈何顏。母后，母后！母后！母后！母 后！哎喲，金姬啊，你既經走了駙馬，毋係小孩兒咧，毋好如此僥倖。 母后，難道皇女被駙馬打，還救毋得係無？ 麼个？駙馬打你，這係從何說起？ 就因為…… 仰般？ 因為𠊎無去摎公公拜壽，駙馬就出手打𠊎。 你仰會無轉去摎若个公公拜壽？真是該打！ 母后，你仰會恁樣講？皇女自細就毋識分人摸一下，今日被駙馬打，母后定愛代皇女做主。 好，好，好，母后啊，代你做主。毋過啊，該駙馬爺到底係打到你哪位受傷呢？ 是皇女，也毒，哎喲，這片乜毒，哎喲，歸身仔都痛啊！ 真係亂來！ 萬歲駕到！ 紅女，等下毋好無理取鬧。娘家。 見過父王。 係何人惹𠊎个紅女悲心流淚？快講，父王代你做主啊！ 父王啊！父王！若个紅女今晡日分人打。 啊？何人如此大膽，也敢出手打𠊎个紅女啊？ 並非他人，就係佢郭駙馬。 大膽郭哀，也敢亂打金姬，如此猖狂，快命人獻他上殿，𠊎愛！ 萬歲！ 𠊎愛獻他上殿，寡人愛好好封賞佢，誇獎佢，代父王母后教訓這嬌生慣養个金姬。 父王！你愛代𠊎做主？ 嘿，紅女啊，這就係你个不對了。既然答應駙馬，就該轉去拜壽啊！ 不過，父王係君，他係臣，仰做得君來拜臣？ 你錯了，夫妻本是同一體，先行君臣禮，後行父子情。慎終如君，為君者禮賢下士，為人子孝如親，為人媳三從四德啊！ 莫怪駙馬會受氣，佢眾兄嫂成雙成對，只有駙馬孤單一人前往拜壽。你看，該汾陽王大壽，一封香代父王前去祝壽，母后還親繡百壽圖，摎佢慶賀。人家講，夫妻就係小冤家，補冤就補成家。金姬，這擺你愛好好檢討。 就算係𠊎不對，佢也不該無看在父王个面子上出手打𠊎，應該愛判。 紅女，你講駙馬打你，到底係仰般个打法啊？ 佢呀，佢拳打腳踢，哎喲，紅女是遍體鱗傷。 正經無？唉，梓童，快看看紅女哪位分佢打傷啊！ 紅女，你行前來，母后看啊！ 女兒，這片分佢打一拳，這片分佢蹬一腳尖，這片又分佢挵一下。 萬歲，看毋出傷痕來。 父王母后，還有哦，駙馬佢心術毋好，講父王个是非。 佢講父王麼个是非？ 佢講，佢講安祿山奪去大唐天下，好得他父親帶眾兄弟打走安祿山，討回江山，救出民國，扶父王登基，佢个口氣分明有謀反之心。 此話麼个時節講个，在哪位講？ 在哪位講，敢有麼个差別？ 當然有啊。 母后。皇母問你，在哪位講，个罪較重啊？ 在皇宮內院，你兩公婆冤家相罵，該就係杜真言，當然罪比較較重啊。 啊，父王，該駙馬佢就係在監督摎𠊎相罵个時節講个。 好，駙馬如此大膽，明天當天定愛將佢， 將佢重重教訓，判佢一个死罪。 死罪？ 皇母啊，駙馬若係一死，你就會做寡婦哦。 𠊎毋管啦，不論仰般，一切愛替𠊎做主，𠊎正會甘願。 你毋原諒佢啊？ 𠊎永遠不原諒佢。 好，既然如此，為父即刻上殿，將他治罪，內侍擺駕。 母后，父王敢真个會治佢个罪？ 仰般，你毋盼得？好咧，若無恁樣形，母后帶你到御閣花園去散心。來去。 逆子，快隨為父上殿請罪！ 面前敢是郭奉孝？ 萬歲！ 為何將𠊎个賢婿閹起來啊？ 啟奏萬歲！大膽郭愛不該，也敢打了根基，因此特旨上殿，請萬歲治罪。 郭奉孝，毋使上殿了，這係孤王个家務事，何必認真？你將郭愛雙綁交分寡人，你先回轉去吧。 是！微臣領旨。 駙馬，金姬公主係父王摎母后將她寵壞，看在父王个面子，讓佢一擺吧。 多謝父王，不怪罪於我。 來來來，隨父王御閣花園談心一番啊！內侍擺駕御花園。歲駕到！ 父王到了，迎接！ 駙馬，今計實在痛過人心，你若毋嚴嚴諒佢，該𠊎就…… 父王，𠊎願和了，𠊎願意和了。 梓童，駙馬講佢願意和了。 紅女啊，駙馬講佢願意和了。 母后，𠊎毋和。 該你愛駙馬對你仰般，你正願意和咧？ 𠊎愛駙馬跪在𠊎面前，大喊三聲，𠊎久久不敢咧。 紅女，你恁呢忒過分咧！ 佢打紅女就毋過分嗎？ 萬歲，金姬佢啊，毋願意和。 國愛，金姬愛你跪在厥个面前做事，永不再犯。 該𠊎也無愛和咧。 哎呀，國愛呀！父王𠊎係好話說盡，既然如此，該孤王就恕你死罪一條。 父王母后，𠊎愛和咧，𠊎愛和咧！ 你願意和咧？那麼好，你自家去摎駙馬講。去啊！ 駙馬，金姬愛和咧。 哦，公主，你願意和咧啊？ 駙馬，𠊎知錯咧，你若一死，喊𠊎愛如何是好？ 毋過𠊎眾位兄長都講𠊎係驚奇。 無要緊，明日𠊎會轉去摎雙親摎眾兄嫂會不是？ 驚公主你口是心非呀。 駙馬放心，君無戲言。 君無戲言，𠊎賢德个好公主啊！ 駙馬，下二擺不敢再任性咧。 你下二擺再過恁呢高興，𠊎就…… 駙馬 ，𠊎會好好痛惜你。 好一對冤家！ 紅女，你父王啊，看你還恁細人个性，挑故意戲弄你个。 父王，你…… 哎，金姬，方才你講毋會任性，君無戲言啊！ 駙馬，你看父王佢。 駙馬，𠊎个紅女煞無愛對𠊎好咧。 哎呀，父王，你還有𠊎呀！